效力，王爷传令，每位民工赏银500文。 多谢王爷，多谢王爷。 王爷说，侍王府二计可见，少不得诸位出力。 我等自当效力。 跟仔！ 娘！ 跟仔！ 娘！ 跟仔！ 你怎么来了？ 听说王爷又打了胜仗，刀劈了狗头驮，乡亲们啊，都高兴得不得了，让我来恭贺王爷。哎呀，带娘去见王爷。 哎，娘，不能进，不能进。 谁说不能进？这是王爷亲赐我的大红灯笼，说无论何时，我想进就进。 哎，娘，娘，今日非比往常，王爷打仗得胜而归，又赶上这新修的王府落成，双喜临门，宾客满堂，王爷他忙着呢。 哟，这王府修得好气派。 娘， 啊？ 这还是一期工程，二期工程啊，更气派。 还有二期工程啊？那么修在皇帝爷的金銮宝殿了吧？ 金銮宝殿算什么？王爷说，皇帝老子有的，我们大家都该有。 好，好，咱们穷苦百姓，总算是有好日子过了。 送客。 哟，王爷来了，王爷公务繁忙，我们先走，我们先走啊。哟，跟仔，跟仔，跟仔。哟，这包东西你交给王爷。 这是什么东西？ 一点土特产，义乌红糖，加上永康五指岩生姜，王爷劳累，给他去去风寒啊。 哎。 千里江南千里江南是战马，天兵一举拿金华，刀劈帝都真华夏，春满江城大落翻江。 你们放开我！放开我！你们放开我！ 王爷，这个不法书生私藏孔孟妖书，小的查抄出来，他不认罪，还恶于生。 你叫何名字？ 姓赵，名华。 我天朝早有命令，一切孔孟妖书尽行焚去，你为何抗命不遵？ 读书之人，收藏诗书经典，有什么罪？ 胡说！你不动我天诏天条许，却抱着孔孟尧舜不放，还说无罪，拉下去从严惩。 本座没去，天理不容，天理不容。 王爷，门外来了一位少年书生，要向王爷进献宝图。 哦，进献宝图，快快传见。 是，献宝人进见。 小生刘延庆，叩见四王千岁。 罢了，你来进献宝图。 啊，正是。 宝图何在？ 王爷，请看。 啊，大胆！ 千人祭奠有何不可？ 祭奠何人？ 一计我表哥赵完。 不法书生罪有应得之，二呢？ 二计我刘延庆自尽。 想造次，这三呢？ 这三么，祭奠你们太平天国。 与我拿下了。何方小子，竟敢上门侮辱走马天朝！ 休要作闹，待我道来。本须不须太荒谬，天下书生便是为求，典故文章真无后，八字经典不荒谬，天道分明是少有，官声大道不成熟。是这等道行也是，延长久。岂不是自掘坟 自焚头？不能进！不能进！ 怎么？连差官也要拦，真不懂规矩。 王爷，这杨生不听劝阻，定要觐见王爷。 你受何人所派？ 参政军差官有恙，奉霍将军之命前来下书。 呈上。 请阁下过目。 王爷。 有衙先生，既来我天朝下书，为何不用我中华文字？ 我大英帝国的文字世界通用，你连这个都不知道？ 哼，我天朝乃堂堂上国，不接洋书。 不接洋书，只怕是你忍不下来吧？ 大胆！你们中国人呐，真是死要面子活受罪。 但是， 怎么？要动武，有本事到战场上去较量较量嘛。既然你们都忍不下来，那么由我给你们宣读吧。 住口！把书信给我。 把书信给你？ 黑客人来他托你。 OK，OK，OK。 上面写些什么？ 张将军统领华尔将军，早为太平天国死亡阁下。贵军进驻浙江，骚扰我侨民，阻碍我商埠，为维护我英法各国在华权益，特要求贵军自即日起停止前进，并撤出通商口岸宁波，付出一切后果自负。 白日做梦。王爷不自量，小女子又荒唐不天道，并非轻要奴宰相就强盗，割地分赃哪怕你为其同客耍伎俩，我这里同仇敌忾打豺狼，霸占宁波休妄想。天兵之神啊！天兵之神下不 滚！ 滚！想不到你还有这等本领，刚才你为我长脸了。 我是为了中国人的尊严。 就凭这句话，我敬你三分。来，有看赏。 不，我不要赏。 你要什么？ 我要你放了我的表哥。 传令，将赵华连同查抄的书籍一同放回。 多谢此王。 不要谢赵华。刘将军在。传令三军厉兵秣马，3日之后与洋枪队开战。 好。 表哥！ 你是？ 哎呀，我是燕青呐。 燕青？ 哎呀。啊。表哥！ 哎呀，燕青！ 表哥！ 燕青！哎呀，你好大胆，怎么如此打扮，孤身一人闯入这虎穴狼窝啊？ 表哥遭难，我心急如焚，赴汤蹈火，凡死活死。 哎呀，难为你了，燕青，一别多年，魂牵梦绕，你寄身何处？怎会到此？ 一言难尽，此地不是说话之所，我们回去细谈。 啊，好。 慢！王爷有令，赵华不放回家，刘燕青留下。 什么？你要扣留我？ 哎，王爷说，此番与洋枪队交战，少不得有用你之处，这可是王爷待遇你啊！ 不，要扣，你们把我扣下，放他走。 留你，你懂洋法，少啰嗦，快走！ 表哥。 哎，你们不能扣留他，你们不能扣留他！ 表哥，不要再费口舌了。 不，燕青，我不能让你留在这虎穴狼窝啊！你要是留下，我也不走。我俩要活一同活，要死一起死。 表哥，走错一个是一个，事到如今，只有你先走啊，稍后我再伺机出逃。万一不能逃出罗网，拼死我也要保住我这清白之身，与表哥殿下相见。 贤妻，你叫我如何放心得下？ 啊，我来之前留下了砒霜一盒，危难之时，我就用它。 贤妻。 哎呀，你千万不要失焦，让人听见，追赶上来，我们就走不掉了。 回来，把钥匙给我，把钥匙给我，快给我！你这个孽子！ 爹，我们都3天没吃一粒米了，这点粮食，你就让我和米大点点肚子吧。 哎呀！ 爹知道你饿，可这是军粮呀，我们就是饿死，也不能动一颗军粮呐！ 哎，大叔，你们是？ 我们都是为太平军送粮的民夫。 送粮的人，自己都没得吃了。 家乡遭灾了，地里没收成，这军粮是乡亲们用自己的口粮凑来的，多一口粮食，太平军就多杀一个洋鬼子，可我他…… 爹，爹，这粮食我送回去，我送回去。 好，等太平军赶走了官府洋人，我们就能过上好日子了啊！ 大叔，我这里还有些干粮，你拿去和小兄弟充饥吧。 多谢，多谢了。 祖父老，一发真欣慰，差官先生，今日怎么如此狼狈呀？ 休要啰嗦，把马给我。 什么？强盗？你不是说有本事到战场上去较量吗？当初的威风到哪里去了？ 你再啰嗦，我一枪打死你！ 你敢开枪？那是四周都是太平军，你来呀，你打呀！ 你把马给我！过来，过来，你给我过来！ 你这个畜生，畜生！啊！ 臭婊子！我一枪打死你！ 住手！ 哎呀，表哥，你怎么也到这战场上来来了？ 自从那次分手之后，我日夜打听表妹的消息，听说你跟他们上了战场，我就一路尾随，跟踪寻访。哎呀，幸亏苍天有眼，终于把你找到了。 你受苦了。 有道是，急人自有天相啊。我在外地经商的义父，已为我们安排好去处，我们速速逃离此地，远走他乡。 这…… 哎呀，天赐良机，你还犹豫什么？快走吧。 我担心他。 他？他是谁呀？ 死亡李世贤，他身负重伤，昏迷不醒啊。 你怎么动起长矛来了？他负伤与你有什么相干？ 他是为救我而被洋人打伤的，我不能不管他的死活。要走，也要等他醒来，明明白白地走。 哎呀，你好糊涂啊！等他醒来，我能放你走吗？ 到时候就由不得他了啊。 啊，也好，那，哦，我到前面村口树下等你，你要快来啊。 我也醒过来了，哎，我也不哭的，哎，我也你的伤。 你是个姑娘。为何女扮男装？ 一言难尽。 何不说来听？ 说来话长啊，我家祖居金华，世代书香门第。7年前，官府为巴结洋人，强逼我爹给洋人献媒作画。爹爹不肯，一气之下，便用刀砍断了自己的臂膀，饮恨身亡。 好一个有骨气的先生呐！你娘呢？ 我娘丧心肠断，不久也魂归地府。我孤身一人流落异乡，被送进了天主教堂。 哦，难怪你学会了洋文。哎，后来呢？ 7年来，我亲眼目睹洋人对我中国人的种种欺压奴役，我是悲恨满腔。听说你们太平军反清灭洋，攻克了金华，我这才一身女扮男装，潜逃回来，寻找阔别多年的表哥。谁知表哥又被你们捉拿进府，我不顾安危，上门献画，死里求生，就这样落在了你们的手里。 好啊！ 哎呀，王爷！ 好一个巾帼须眉，豪情壮。忠肝义胆啊，恨满腔，孤苦孤苦伶仃，我闯荡真应该跟天拼呐。不了太平军，今夜就此告辞。 怎么，你要走？ 我今夜独自出营，就是想逃走。 你可知，在我太平军里当逃兵是要被斩首的。 我正是不想当逃兵，所以这次回来，向四王当面辞行。 这么说，你真的要走？ 请王爷放心。 人各有志，要走，你走吧。 王爷保重，刘延庆拜别了。 回来，带上这块令牌，各路关卡可通行无阻。披上这块斗篷，你走吧。 多谢王 爷。王爷！王爷，洋枪队副御王康这时候又顺便送杀过来了。 跟在。 有。 带马。 是。王爷。王爷。 刘将军，来，随我迎敌。 啊， 王爷。王爷，王爷，王爷！带伤上阵。人这身打扮，简直是玉女下凡了。 王爷取笑了。 想不到你还弹得一手好琴呐。 粗通音律罢了。 不，弹得好，弹得好。哎，再弹唱一曲。 王爷爱听什么？ 这，哦，就拣那动听的吧。 好，那我就献丑了。你唱什么啊？辛不辛苦，烦不辛苦？ 不错。 这是谁说的呀？ 这是一位叫张养浩的歌人所作的山曲。 哦。一曲琴音感肺腑，歌传功臣万国苦。豪情凛冽心土木，自有冤声在陶土。有心减轻黎民苦，赫赫皇名怎解去？ 王爷！王爷，火神树昨夜滚山发作，呕血身亡了。他临终拿出妻子佩戴的头巾，要我捐交王爷，请王爷不征赋税，体恤民情。 传令下去，侍王府二期扩建工程立即停止，各路民工发发回家。 遵命。 我代金华的父老乡亲，多谢王爷了。 谢什么？我这里一区停建，可天津城里几十区兴修啊！ 所以你又下令增加田亩赋税。 天条王令，不得不遵呐。 你那天条王令就不能改一改吗？ 什么？改天条王令？不，不，不。 王爷，有道是民为贵，君为轻。想当初，天王令你们金殿起立业，反清绵阳，不就是为黎民百姓过上好日子吗？你们当初的宗旨，昔日的豪情，难道全抛却了吗？ 说得好啊！ 别莫伺候。哦，来来来，柳姑娘，你帮我写一本奏章，上本天王。 这本奏章还是王爷亲笔书写的好啊。 我这次带兵打仗，这舞文弄墨的事，我做不来呀。哦，这样吧，你帮我写，我再誊抄一遍也就是了。哎，我帮你磨墨。 王爷，请过目。 好啊！ 别奏龙生别奏龙生举玉钏，一会儿就锦绣篇。柳姑娘。 王爷。 你猜你，猜你草具自高轩。天降奇才，许我李世贤，从今后，王府坟茔你当管，当我身边点不管。红奏章我恭恭敬敬誊抄一遍。可笑我别的手捧绝句牛，还要你把缰绳牵。哎，柳姑娘，快过来，快过来！哎呀，这是什么词啊？啊？你看，你看，你看。 这不就是你李世贤的献词吗？ 啊，献词还有这等写法？我连自己都认不得了。真是一只呆头鹅。哎呀，啊，哎呀呀呀呀，这漂亮的衣裳沾上我这该死的墨迹。 啊。王爷，你枪林弹雨，身上那么多斑斑血迹都不怕，我沾上这点墨迹，怕什么？就算是王爷留给我的临别纪念吧。 怎么，你还要走？ 你放了我夜半出逃。 那是让你走你不走，现在走不掉了。 我有王爷亲赐的令牌。 我马上收回。哎， 大丈夫一言既出，驷马难追。 你既然要走，当初你就不该留下。 王爷，你的伤。 不用你管。 王爷是为我负的伤，我怎能不管？是我连累了你呀。 只要你肯留下，我宁愿再赏他10次、8次，就是血战疆场，也在所不惜。 王爷，不用说了，燕青，留下来就是。 好啊。 不过，你要依我两件事。 两件？莫说两件，就是10件8件，我也依你。这一， 反行天条，弃旧图新。 这天条乃天王所定，怎好轻言反行？这样吧，我把你的话改为反省正误，兴利除弊，怎么样？ 啊，好，不过还有这第二件。 你不说我也明白，定是想念你那表哥曹旺啊。 王爷知道了。 我早已派人四处寻访，你放心，迟早一定让你们兄妹团聚。 多谢王爷。他了，刁民造反了。什么？ 王爱、文林两厢不法刁民，聚集上千户人家，抗粮抗赋，围攻襄阳，当场打伤我乡官多人呐。 刁民造反，竟有这等事？ 想不到世王治下，居然这等无法无天，竟敢谋反天朝，再不从严整治，只怕不可收拾了。 传谕，说明刘正鸿将军带兵抓捕首元凶，统统斩首。不了。 听着，今日依法处决，对抗天朝，聚众造反的首恶，严责审等，不得用计算画，否则一同犯罪。 刘将军，刘将军，今日百姓声色凄惶，这里杀气冲天，是要斩杀哪一个啊？ 不只是一个，是40余名不法之徒。 斩杀这么多人，他们是清兵？ 不是。 是锻炼？ 也不是。 既不是清兵，又不是锻炼，哪里来的这么多不法之徒？ 都是一些抗税抗粮、聚众造反的首恶。 什么？老百姓造太平军的反？刘将军，让我进去看看好吗？ 好，姑娘快快进去，早早离开。 多谢将军。这位大叔， 你是谁呀？ 哎，尚未在紫溪战场，我们黑夜相遇，我们赠你干粮，你不记得了？ 哦，原来你是个姑娘。 大叔，哎，你的儿子呢？ 他被活活的饿死了。太平军反官府，打洋鬼子，父老乡亲拍手称快，都指望跟着太平军能过上好日子。可连年战火不息，又大兴土木，阡陌无水，一仗再仗，如今眉目从原先的一到二人，涨到了七斗啊！加上水旱天灾，乡亲们只有吃野菜糠皮度日。可那些个衙役乡官，全不顾百姓的死活，上门催缴，抄家问罪，乡亲们实在是忍无可忍，才打了乡官，打了乡衙，横竖是死，等着饿死，还不如一刀砍了痛快呀！ 这么说，你们不是存心造反，是逼上梁山？ 王爷到！见王爷。 囚犯可曾言明真身？ 一个八路专书带到。 将他们押上断头台，时辰一到，立即开刀。 是，带走。 王爷，杀不得，杀不得，王爷，杀不得呀！ 聚众造反，罪大恶极，死有余辜，怎么杀不得？ 王爷，饥民无法求生，才铤而走险，实属不得已而为之。王爷只可安抚，不可滥杀呀！ 哼，不曾调换纲纪何在？不识刑法为何存？胆敢敌视天诏，犯上作乱者，一律斩首不留。 王爷呀！民以食为天，以食不饱则人心不定，社稷不安呐。你今天杀了张三，明天还有李四，明天杀了李四，后天又有王五，你杀得完吗？就算你能将他们斩杀干净，到时自己的人头都难保了。 住口！这里是杀人刑场，本藩在此依照天条执法行刑，你信口雌黄，太没有规矩了。 又是天条，我看你那天条啊，是非改不可了。 一派胡言，你还不与我下去？ 你口说要反省正误，兴利除弊，实则是刚愎自用，滥杀无辜。我看你是要自取灭亡。 放肆！如此胆大妄为，岂能容得？你与我滚！ 王爷！ 与我滚！胸膛喜事春。往事叙嘛。藏我心。想当初，九年前，一呼百应，旌旗直取天地西。今朝屡屡遭困境，举目皆闻血泪声。呼声说，喋血大唐把民熏，鸡鸣渠中抗水滴。往日同舟共命运，今朝把我裂身。太平造反，为百姓啊！为什么百姓有反太平军？看起来天条果真，须反省。事关重大，还应行。 什么？时辰已到，怎么还不开刀奋战？ 事关数十条生命，还要仔细审理。 罪证俱散，贤弟还要姑息宽容。可是，如今你帐下已是人心浮动，连你的亲兵也偷偷叛逃了。 怎么，有这等事？ 昨夜三更，他出营逃走，被我亲自捉了回来，将逃兵押上来。 是。跟在王王爷，王爷！ 艮章，你居然当逃兵！ 小的实是出于无奈呀。 住口！贪生怕死之辈，有何面目前来见我？拉下去砍了！ 押上断头台！ 王爷，容小生一念，死而无怨呐！ 讲。 啊哈哈，王爷，王爷！小的自到军营，跟随王爷冲锋陷阵，几时怕过死啊？眼下实是天燥地木，风水太重，父老乡亲十有九家断粮断炊。那日行军之时，我亲眼看见白发老娘沿街乞讨，我都撑不住了。我是心虚刀割，这才不顾杀头之罪，连夜回家去领着老娘去到外乡乞讨活命呐！ 押上断头台！ 娘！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  我的 娘！ 哎呀！天塌地陷呐！我出去啊！你不该为老娘私下逃跑。干啥呀？ 老娘亲呐！ 干啥呀？留下了十三皇，怎个该讲？ 押上断头台！ 娘！娘！娘！ 王爷，王爷，请你三声把王爷讲，千叩万拜我苦求上。食可怜。 王爷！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  杀人的。 四王，杀刁民斩逃兵，快快下来嘛！ 当即立断传令号，将囚犯带回来。 四王，你要徇情枉法！ 罢罢罢！杀意尽本，把明珠宽嫂看酒。跟在我的好兄弟呀，千不该万不该，你不该违反军纪，私下逃跑。百姓可恤，将士难饶。你去之后，你母亲由我照料，喝下这杯酒，你安心去吧。 谢王爷。 传谕，赦免囚犯，立斩逃兵。 该杀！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 官府报仇，恨大丈夫穷苦百姓，啊，小。跟着，是跟着，跟着，跟着。 大娘。 跟着。 大娘。 你是哪个？ 大娘，连我都认不出来了。 跟着，跟着，跟着他回来了，跟着他回来了，儿啊， 大娘。 你回来了， 大娘。 你到底回来了， 大娘。 娘想你都快想疯了。 大娘。曾经狂风心酸难忍。孤灯残照雪鬓影，家徒四壁风雨侵。泪眼模糊难对这凄惨景。强掩惆怅，吊心声。大娘，娘啊！从今以后，你就是我亲养哥，就是你亲生儿子，今生今世我李世贤为你养老送终。他也来了。娘。王爷，左宗棠率大兵从衢州杀来了。 速速回府发兵迎敌。 是。 柳姑娘，我一时鲁莽，饥不择言，休要见怪。一切等我退敌归来，再从长计议。告辞。 柳姑娘，别来无恙啊。 洪大人，到此有何贵干？ 奉天王诏旨，捉拿妖女。 妖女？妖女何在？ 你听了。朕闻四王府内藏匿妖女一名，暗有不轨之举，只是政令不通，怎样捉住？特传令申报众兄，一切大犯前此。 你阴谋陷害，诬陷后生。 与我拿下了。柳姑娘，柳姑娘，柳姑娘，有人看你来了。 是哪一个？ 你看。 莲妹。 你。青， 表哥啊！ 玉清。哎呀，玉清，你受苦了，憔悴了。 你也消瘦了。表哥，那夜战场一别，你音讯杳散，不知去往何方，今日又怎能到此？ 那是我等你不来，随后就被乱兵冲散了。啊，千山万水，只好在地。今日愚兄专为救你而来。 救我？ 是啊，我已疏通了金帛，你快快收上，随我逃出这虎穴狼窝。 啊，死亡失蝶飞归，我不能这样不明不白地逃走啊！ 你怎么糊涂起来了？你放了这帮长毛，焚尸穴，灭天理，炸庙宇，乱纲常。洪秀全、李世贤等都是男盗女娼。 轻点，轻点啊，有话你们快讲啊！ 嗨。 表哥，太平天国自有诸多弊端，但与清朝绝不可同日而语。四王李世贤更不是男盗女娼之辈呀！你切莫心存偏见，误杀济笃啊！ 什么？我误杀济笃？当初我等你不来，今日见你又不走。你身陷牢狱，受尽折磨，还会仇深仇恶，真是鬼迷心窍。 表哥！ 不要说了。眼看太平天国已是穷途末路，风雨飘渺，败亡在即，你我速速逃离此去。 不。 啊，你看，我绘制了金华的城防图，我们一道献给左宗棠大人，也好建功立业。 你怎么能做出这种事 啊？哎，乱臣贼子，人人得而诛之，有何不可？ 这么说，你投靠了朝廷？ 左宗棠大人礼贤下士，贤妹，凭你的才学，定能得到重用。我们一道献图灭贼，功德无量啊！ 献，献，我让你去献！ 贤妹，你变了，变得善恶不辨呐。 是你变了，你变得利欲熏心了。 什么？我利欲熏心？贤妹，我可都是为了你呀！ 不要说了，我是绝不会跟你去的。你走吧。 我这，我这，你以为识了图，我就不能走吗？你能撕碎手中的图，还能撕碎我胸中的图吗？哼！ 不可，万万不可啊！表哥，你这是为虎作伥啊！你身兼清兵守关之事，嘉定古镇扬州血洗的惨剧啊，在在京华中央啊！ 救不出我的贤妹，我就让她玉石俱焚。我说道理。 你为何苦苦将我 贤妹不走，我死无疑。 怎么，你是要逼我一死？ 我是要救贤妹出火坑。 也罢！你来看，这是什么？ 砒霜。 正是当初我留下的砒霜，一直用它不爽。今日是时候了。 你待怎样？ 表哥苦苦逼我东去仙都都城，做那伤天害理之事，我为救一死，以谢天下。 不可，万万不可啊！ 你一意孤行，我劝你不听，告你不慎，更不念我这见你做那伤天害理之事，为救一死罢了。 贤妹，你可知长矛不足，股骨凝神啊！ 清兵不灭，天理不容啊！ 你为何如此执迷不悟？ 执迷不悟的是你呀！ 你怎得如此绝情？ 是你把我逼上绝路的。 你真的忍心离我而去吗？ 只为换回你一点良知。 四王班师回府。 既然贤妹死心塌地，如此绝情，愚兄又何必苟活生死？这杯药酒就由我替你喝了吧。 表哥！表哥！表哥！ 我绝不做逼死你的罪人。 表哥，表哥。 贤妹，再没有人去仙都，再没有人逼你离去，你该安心了。 表哥。表哥。 我玉身赴相见。心楚楚泪涟涟。春去秋来，早是墨香魂牵。恨只恨，恨只恨，命运无常，世道多变啊！我万众情怀化灰烟。辜负了往日深情。二老遗愿，我愧对亲人，抱恨久久啊。 月光，月光，月光！月光，月光！柳姑娘，严寒霜重，不要冻坏了身子。 汤焦肺腑，火落肝脏，哪知寒意。 生死不能脱身，姑娘，还要节哀珍重。 想我与表哥情深意重，他冒死前来救我，却落得个魂断无际。 柳姑娘，你对天朝一片赤诚，天日可鉴。是天朝委屈了你，我李世贤愧对哎你呀！ 王爷言重了，王爷，你又受伤了。 箭囊不在，流血无伤，本是常事。只是民心不稳，军心浮动，我李世贤从未打过这等患难的仗啊！ 王爷，军心不可散，民心不可失呀！ 柳姑娘，我自幼放牛烧炭为生，生性憨直，自参加太平军之后，才粗通文墨，但毕竟才识浅薄。自遇上姑娘之后，你屡屡出言劝告，我却常常斥责有加，今日想来，真是有愧呀。 王爷平素豪爽大度，今日怎么絮絮叨叨起来了？ 这全是我的肺腑之言，今日不讲，恐怕再也没有机缘了。 此话怎讲？ 7万大兵明日一早就要撤离金华。 王爷一走，数年经营的江东壁垒，岂不毁于一旦么？ 天兵危急，天王急召，我不能不去。 你好糊涂啊！眼下形势已非你当年破清兵南北大营之时，此刻撤浙江之兵援救天津，怕天津不保，江浙有失，岂不两败俱伤？ 我带兵多年，这等浅显的道理，我焉能不明白？ 明白，我要飞蛾扑火。 我与众王爷曾联名上本，请天王放弃天津，上陈别州，进可以夺取中原，退可以稳据江浙，如此就可以转危为安了。 这是好主意呀！ 天王不听，他决意要与天津共存亡。 你就置天朝大业而不顾，凭一片玉旨为他去殉葬吗？ 我追随天王，以身许国，终身矢志不移。更何况，天津城里还有我出生入死的好兄弟呀！我所谓一计安危，见死不救，独善其身，还有何辩驳？何在这生死？到如今，就是刀山火海、虎穴龙潭，也义无反顾了。 此计不可为而为之，遗恨千古。遗恨千古。我今一去，只恐再无归来之日。姑娘趁早远走他乡，苍天有眼，保佑你劫后余生平安康泰。 王爷，你当初再三留我，如今却要赶我走吗？ 世事无常，祸福难料。早知今日，何必当初？贤妻。那日王府乍相会，一颗明珠闪光辉。生意才情不匹配，胸襟胆识三兄妹。耿耿正念须何归？几番把大错来挽回。别时方知几时归。千愁不敢了心扉。啊，了心扉。从此后，山高水远难相会。红颜知己还有谁？一段情长天须讨教春。一枝独秀送春归，送春归。 四喜大哥！人生无言，感天动地。 刘将军回来了。 王爷呀！大将奉命一送粮草进京，在天津城外被曾国藩的大兵团团围住。一场恶战，三千弟兄全都殉难了。为了天朝大业，为了七万将士的性命，千万不能发兵，不能去天津送死啊！ 王爷！王爷，洪胜保在鼓折中临阵脱逃，逃出城去了。王爷，末将带人把他抓回来。 随他去吧。传令三军，准时开拔。出阵！啊！青天。绝不见英雄滴血。 天津。